ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้อง ก็มาเบิ่งผลมันออก มาเบิ่งเมื่อวานเนาะ ที่บ่าวภูมิให้แนวทางเนาะพี่น้องเนาะ นี่เนาะ ให้เมื่อวานนี่พี่น้องนี่ ให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ นี่ บัดนี้เบิ่งผลมันออกนำกันพี่น้อง ข้างบนเนาะ 077 ข้างล่าง 36 พี่น้อง เสียดายเนาะพี่น้องเนาะ นี่เข้าแต่เด่นเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้อง เข้าออก 77 นี่พี่น้อง เด่นเข้า แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะ ก็เสียดายอยู่พี่น้อง นะ เสียดายเนาะพี่น้องเนาะ นี่ เข้าแต่ตัวเด่นเนาะ แต่ว่าสายรูดสายวิ่งก็คงสิปังกันเนาะพี่น้อง นี่ นะ เพราะฉะนั้นก็ไปกันต่อพี่น้อง งวดวันที่ 29 เด้อพี่น้องเด้อ บัดนี้ สำหรับหวยลาวสตาร์เฮาเนาะพี่น้อง ไปสายรูดสายวิ่งก็คงสิปังอยู่ดอกพี่น้องเนาะ งวดวันที่ 29 เมษาบัดนี้ อีกมื้อเดียวก็สิ้นเดือนแล้วเนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์ เสียดายบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ เข้าแต่เด่น 77 พัดว่า โอ้ย พี่น้อง ออกมา 77 77 พัดว่า ให้ 76 ออก 77 พี่น้อง นะ มาเบิ่งนำกันบัดนี้ งวดวันที่ 29 เนาะ สิได้เด่นตัวใด สำหรับหวยลาวสตาร์เฮาเนาะพี่น้อง ออก 077 สำหรับเด่นตัวอื่นเนาะพี่น้องเนาะ ลาวสตาร์ก็คือให้เด่นไปที่ 5 กับ 6 เนาะพี่น้องเนาะ นี่สำหรับลาวสตาร์เฮา เด่น 5 กับ 6 เด้อพี่น้องเด้อ ตัวอื่น เด่น 5 กับ 6 เด่น 5 กับ 6 เนาะพี่น้องเนาะ นี่สูตรเด่น 5 กับ 6 บัดนี้ก็มาจับคู่นำกันพี่น้อง เด่น 5 กับ 6 เนาะ จับคู่เด้อพี่น้อง บัดนี้ บางเทื่อบ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง 57 58 59 60 61 62 เดือนนี้เด้อพี่น้อง สำหรับแนวทางลาวสตาร์มื้ออื่นเนาะพี่น้องเนาะ แต่ว่าชุดวิ่งเนาะพี่น้อง ชุดวิ่งก็คือ 81 23 พี่น้อง ถ้ามักชุดวิ่งก็เอาไปตัดเอาเด้อพี่น้องเด้อ สำหรับเด่นมื้ออื่นเนาะ ให้เด่น 5 พี่น้อง นี่เนาะ เด่น 5 พี่น้อง เด่น 5 นะ ให้พี่น้องเด้อ สำหรับแนวทางเนาะ ชุดกันเนาะพี่น้อง กันไว้ที่ 14 17 อันนี้คือชุดกันเนาะพี่น้องเนาะ 14 17 นะ ถ้าว่าไผมักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากพี่น้องเพียงส่ำนี้เนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันคลิปหน้า สำหรับคลิปนี้ก็สบายดีครับ